আরে, এটা ভালা লাগে না, এত যন্ত্রণা। এত যন্ত্রণা ভালা লাগে না, একটা মাথা পুরা নষ্ট অই যায়। এত যন্ত্রণা। কে ফোন দিল? হ্যালো? কিতা করবে? ঠান্ডা কেউ লাগে? কিতা অইছে? আইসক্রিম। ওই যে এদিন তারা দেখা পাইছিলে, এরা নিয়া গেছে। সে তো ভালা অইছে। বিয়া খাইনি বহুত দিন বাদে। আমি ছিলাম, আমি তো কিছু না। এটা আমার কষ্ট। আমি যদি আমার পিছে 10টা ফুরি না, মানে 10টা ফুরি যদি বিয়া ঠিক হয়, আর 10টা ফুরি লাগিয়ে আমি করতে পারি, তো আমারই তো পেন। চিনছো না, চিনলায়। আমি কিতা করতাম? আমি যদি তোমারে একলা ইয়ে করতাম, আর 10 জনে ধরবো, 10 বাড়ি দেওয়া লাগবে। পারতাম না। এতে বরং তো ভালা অইব, তুমি বিয়াটা কাটাইও, বিয়াটা হয়ে যাইব। উল্টা পাল্টা না, ভুলার চেষ্টা করবা। দূর, আমি কিতা মনো রাখমু তোমারে? কোনোদিনও সম্ভব না। আমি মনো রাখতাম না তোমারে। আমি ওইটা ভুলি যাই। আর তোমার ভুলাটাও দরকার। যত সকাল ভুলবায় আমারে, অত ভালা, অত সুখী থাকবায়। এ কান্দিয়া কিতা ওটা, কান্দিও না, কান্দিও না। নতুন জামাই পাইরায়, নতুন ঘর বাড়ি পাইরায়, খুশি হও। কান্দিয়া কাঠ পাকাইও। আচ্ছা। আচ্ছা, তো রাখি, ভালা থাকো। শুনলাম, ভাবির বুলে বিয়া অইছে। ভাবির বিয়া অইলে তো আরো ভালা। তোর ভাবির বিয়া তুইও খাইবি, আমিও খাইবি। বহুত দিন ধরি এমনি বিয়া খাইছি না, বিয়া খাইবি। আর বা কিলান, অতদিন মানুষ তার পাশে থাকলাম, এখন কিলান অইবো আমার। তুই আইছস, কিন্তু আমারে চিনলে না। আচ্ছা, আমার পিছে তুই অত ভালা অবস্থা, 10 ফুরিন তোর সম্পর্ক আমার লগে। এখন আমি যদি তাইরে বিয়ার প্রস্তাব দেই, আরো 10 গুরে যাই বাইরে বা 10 গুরে বাড়িত বিয়ার প্রস্তাব দিতাম, এত গুরে আমি খাবার দিমু কিলা? আর কয় গুর বাড়িত বিয়ার প্রস্তাব দিমু? আসলে। তে তাইন ইয়ে লাগি, তা তাইন ভুলে গেছে না ভাই, বুঝছো? না, তে কাই নিকলা, ওরা কল করে। ওই তো গিয়া, দেখ, আমার লগে 10 গু ফুরিন তোর সম্পর্ক। আমি তাইরে ভুলিয়া আরো বাকি নয়গুর লগে ঠিক মতো আমি কথা কইতাম আর কি। কিন্তু ইনো তাই ভুলার দরকার, কারণ তাই যত সকাল ভুলবো, এতে গিয়া তাই ঘর বাড়ি, তাই জামাইরে লইয়া তাই সুখে শান্তিতে থাকবো। ভাইরে একটা বিয়ার দাওয়াতও দিছে না, কার্ডও দিছে না ভাইরে। ও, অন্য কোনো একটু আগে মাতলাম যে কইছি তাই বিয়ার দাওয়াত দিত। তে আমি তুই দিও গিয়া বিয়া খাই আইমু। ও, বহুত দিন ধরি এমনি বিয়া খাইছি না, বিয়া খাই আইমু। আচ্ছা, তো ওলা খাইলে না, আমি মানুষ দেখো তাই রে ভাই, বুঝছো নি? কিলা অত সকাল মানষে ফাও দিলা মানষে। ভালোবাসা নষ্ট করালে অত সকাল মানষে ফাও দিলা। ইলা ঠিক করা, ঠিক নি ইলা? ঠিক না, ঠিক আছে, কিন্তু কইলাম যে বাকি নয়গুর বাড়িত তো বিয়ার প্রস্তাব দিতে হইব। তাইরে যদি একলা বিয়ার প্রস্তাব দিই। আচ্ছা, কই যাইতা আপনে? তখন আমি বলতাম, তো বাইরে হলো গুয়ার দিকে আইলাম, আর ওলা উঞ্চি খাইনি, উঞ্চি নি ভাই। সমস্যা না। আইলাম। সমস্যা না, দিয়ে গিয়া খাই আইবি। এটা চিন্তা হইছে না। ভাই, এটা আমি না, আমি বলবো, আমি বলবো। আসি বুয়া, আচ্ছা রে ভাই, আচ্ছা, যা। ওকে ভাই, ভাই, ভাই। আল্লাহ, রাস্তাঘাটর একটা অবস্থা। ওয়ার্ড চেয়ারম্যান হতে। হয়, হয়। ও সাব্বির ভাই, বাবা। কিতা অইছে বা, শালম ইলা দি ওয়া উতা লাগিয়া ডাকলা? ও ডাকলাম ভাই, ইনো পার্সোনাল মাত আছে, ইনো রাস্তাত তো মাতি আইছে। নো মাতিলেই দন, রাস্তার গালা ভাই। এবার সামনে খুলাই, অনো বইয়া মাত। আর অনো বইয়া মাত মানে আইও। আইও। অনো বই যাই, অনো বই যাই। দেবো। ও পুলো বাক্কা ওদিনে আইলাম। ওরে বাহ, কোনো কিছু ঘটনা অইছে নি বা? কিতা অইছে? ও না, ও আমারে আমার চাচার ঘরো ভাই ওলা ঘটনা গিয়া কইছিল, শিমু ভাই বুঝছে না। কোনো কিছু নাই ঘটনা? না, না, না। শিমু ভাই যে নানি সম্পর্ক করছিলা, অত দিন সম্পর্ক করছিলা, ও ফুরির বিয়া অই যায়। আর চাচার ঘরো ওই আমার লগে মাতছিল বিয়া, এখন আমি তার কথা বিশ্বাস করছি না। আমি কই, তারে আরো গালাগালি আমি করতে কইছি, শিমু ভাই ওলা সময় কাটারা, ও ফুরি যা, ও ফুরিয়ে বিয়া অই যায়, শিমু ভাইয়ে আমরারে কইলা না কিচ্ছু না। অখন আজকে আমি ও পথে দিয়া আটিয়া যারাম, বুঝছো নি? ও যে সামনের দোকান, দোকানর অনো গিয়া শিমু ভাইরে পাইছি। পাইয়া অনো বইলাম, বইয়া অনো অনো গেলাম। অখন আমার কথা কুনু গুরুত্ব দেয় না। কইন তান আরো 10-12 গু আগে অই যাক দিয়া, তান আরো 10-12 গু ফুরি না। বিষয়টা ওলা নি? বিষয় ওলা। অখন তুই যেলা ঘটনা কইরে, লাল চাচুও কইলা, আসাদ ভাই উঠিয়া কইলা যে লাল চাচুরে হে আমার লগর, আমার চাচার ঘরর বইনর লগে সম্পর্ক করছে, আচ্ছা করিলাউক, সমস্যা নাই। অখন তাই লাল চাচুরে উঠিয়া কইলো যে বিয়া ঠিক অই গেছে, ওলা ওলা। অখন লাল চাচু উঠিয়া কইরা যে বিয়া খাইলতা, এই নি, সেই নি, উল্টা পাল্টা মাতরা। অখন কিতা কইতাম, অখন তো ইটা বেইমানি করিলিরা লাল চাচু। এবং কি আসাদ ভাই উঠিয়া কইছইন, আমার বইনর লগে সম্পর্ক করছে, করিলাউক, সমস্যা নাই, এ আমার বন্ধু, অন্য ফুয়া অইলে দেখিলাইলাম অনে। অখন ঘুরি ফিরি দেখা যায় তো লাল চাচুর দুষ, লাল চাচু কইরা তাইন বিয়া খাইবা, এই নি সেই নি উল্টা পাল্টা মাতরা। না, না, ইটা তো ঠিক নায়। ওই, ওই। এরপরে ও ভাই আটতে মিলে, ও নো তান্ডে বুয়া। এর বাদে ও বারদারও গুড়িত, ও গাছর গুড়িত, ও ঘরর কুনাত, খালি ফোন আর ফোন দিনে রাইতে। এক কাম করো, আমরা অখান গিয়া আসাদ ভাইরে কই। এবং কি আসাদ ভাইয়ে মানিয়া নিছইন, আসাদ ভাই এবং কি মানিয়া নিছইন। মানিয়া নিছইন, মানিয়া নিছইন যেহেতু। এনে তান তো ইলা ডিস্টার্ব করলাম, চাচার ঘরো বলি গেছে। আচ্ছা, আসাদ ভাইরে দেখি একটা ফোন দিই। না, না, এই বিষয়টা তো ইলা ঠিক না, মানিয়া নেওয়া যাইতো না তুই। তার ফোন তো বন্ধ বে। কিতা করতাম? সরাসরি একবার তাহলে মিলি দিমু নে, ও দোকানর কুনাত গেলে মিলবো। তাহলে ভাই দোকানো তো চক্কর দিয়া আইলাম বা, আসাদ ভাইরে পাইলাম না। আও, দেই দেও, সামনে পাইতাম পারি। আমরা রাস্তাত মিলতে পারে। ভালো মিলাত আইছলাম বা। বা হুনলাম, ইয়ো কিতা তোমার বুলে চাচা ঘরো বইনর বিয়া অইয়া? ওই বা, আমার তো চাচা ঘরো বইনর বিয়া অই যার। অখন তুমি কইলায় লাল চাচুর লগে তোমার চাচার ঘরো বইনর রিলেশন আছিল। তুমি মানিয়া আনছো, উবাও, তুমি মানিয়া আনছো। এরপরে গাঁওর বেশ অর্ধেক মানষে জানে। জানে। অখন ঘটনা অইলো গিয়া, লাল চাচুর লগে তোমার চাচার ঘরো বইনর রিলেশন আছিল, তুমিও তানরে মানিয়া নিলায়। তে অখন কেনে তুমি বাইরা বাই বিয়াখান ঠিক করিলিতায়? ইনো একটা বদনাম অইবো কিন্তু। ইটা বদনাম অইবো, গাঁও ঘরর বদনাম বেশি। এ তো, শিমু অইলো গি আমার বাল্যকালর বন্ধু, একলগে লেখাপড়া করছি, বুঝছো নি? বাজারটে এক গিয়া আর ঘুরে না থইয়া খাইছি না, বুঝছো নি? একলগে চলাফিরা, আর আমি মানিয়া নিছলাম না। যখন হুনছি যে শিমুয়ে আমার চাচা ঘরর বইনরে বালা পায়, তখন তাইর মতামত লইছি, লইয়া জিগাইছি, "তুই কিতা তারে বালা পাস নি?" কইছে, তারা দুয়ো পক্ষে কইছইন উঠিয়া যে তারা ভালোবাসইন এক গিয়ার ঘুরে, এক গিয়ার ঘুরে না ছাড়া বাঁচতা নায়। কওয়ার পরে আমি মানিয়া নিছলাম। নেওয়ার পরে এখন হিগে তো শিমুয়ে তো আমারে কুন্তা কইলো না। আর অপেক্ষা করলাম, কুন্তা মাতলো না, ফোনও দিলো না। তো তুমি লাল চাচুরে গিয়া বুঝো, তান লগে বিষয়টা আশয়টা বুঝো যে কিতা সমস্যা, কুনু সমস্যা নি বা। আমিও তো পুরা পয়লা বিশ্বাস করছি না। আচ্ছা। ও বাদে আমার চাচার ঘরো ভাই গেছে বাড়ি তো লাগিয়া মাতে আসাদ ভাইর ইয়ো কিতা চাচার ঘরো বইনর বিয়া অই যার। আচ্ছা। তো আমি বিশ্বাস করছি না, না বিশ্বাস করি আমি ওবায় যারাম, তো দোকানর কুনাত গিয়া শিমু ভাইরে পাইছি। আচ্ছা। ভাই জিগাইলাম, "বাবা, কিতা বা অখন?" কইন, "ওই তাইন হুনছইন বুলে বিয়া ঠিক অই গেছে, তে তাইন বিয়া খাইবা, বিয়ার কার্ড দি দাওয়াত দিছে।" তে জিগাইলাম, "তোমার লগে সম্পর্ক কিতা অইলো?" তাইন কইন, "ইতা সমস্যা না, আমার লগে আরো 10-12 গু আছইন।" তে তো, এ তো শিমুয়ে তো ইটা মনো করো আমার লগে বিশ্বাসঘাতক করছে, এখন তো আমার রক্ত গরম অই যার গি, বুঝছো নি? আমার রক্ত গরম রক্ত গরম করিও না অখন। তুমি তান লগে, বা শালম, আমার একটা মিনিট মাততে দে। তুমি তান লগে বুঝো, তান ফ্যামিলির লগে বুঝো। ইনো লাল চাচিও কোন সূত্রে কইরা আমি নিজেও জানি না। সালামে মনে হয় থুড়া থুড়া জানে, হুনছো তো সবটা। তান লগে তো একটু চলাফিরা বেশি না নি শিমু ও, তুমি এক কাম করো, তুমি তান লগে মাতো, তান বাড়ির লগে মাতো, মাতিয়া দেখো কিতা অয়। কারণ ইলা দেখো, তোমার বইনর একটা ইজ্জত আছে, তানও একটা ইজ্জত আছে। গাঁও ঘরো বদনাম অইবো। ইলা বুঝো তুমি একটা জিনিস। এরপরে হুরুমানতেই কইতে গেলে তারার সম্পর্ক। অখন তারা হুরুমানতেই তো এরে দিনকু তারার সম্পর্ক অইলো বা, মোর লগে বেটা বাল্যকালর বন্ধু কইনু বারবার, বুঝো না নি? একলগে চলাফিরা করছে, হে আমার বাড়ি আইছে গেছে, আমার চাচার ঘরর বইনর লগে ভালোবাসা করছে, ইখান জানি না, এরে দিনকু গিয়া মুই জানলাম। তবে ঘটনা যে ইলা অইয়া থাকে না, ইনতে বুঝা গেল তোমার চাচার ঘরর বইনর লগে শিমু ভাইয়ে টাইম পাস করছে। আমরা তো বিষয়টা বুঝা লাগবো না নি? ইটা যে ঘটনা উপরে বুঝা যায় তোমার চাচার ঘরর লগে টাইম পাস করছে। তাই অখন আমরা যাই গিয়া। এক কাম করো, ইয়ো, চলো তান লগে গিয়া বুঝি। ইটা আসলে বুঝার দরকার, কারণ না বুঝলে অইতো না। হে বেটিও তোমার জামাইর ঘর করতো, আমার চাচার ঘরর বইনে কষ্ট পাইবো, এ বেটায়ও কষ্ট পাইবো, ইটা বুঝার দরকার। আমার এখন রাগে, ওই আও চাই। আও, আজ বিকাল যাও। ও, এরে এক কাম করো রে, তোমরা বিষয় বুঝো, সালম আছে, নয়ন আছে, কি যাওয়া লাগে আমার গরু, বাচ্চা আছে, আর তাইলে ইয়ালে খাইবো, তাইলে মাইটাঙ্গা করবা। ওই, ইটা কিতা হুনলাম? কিতা হুনছো? ওই, এইটা কিতা কইছো? তা কিতা হুনলাম? ইটা কিতা বা? তুমি আমার ছোটকালর বন্ধু, আর ইটা কিতা করলা? তুই হুনছস নাকি? আচ্ছা, যাই হোক, বাদ দে। তোর বলে বইনর বিয়া অই যায়। ওই, আমার চাচার ঘরর বইনর লগে তুমি করলায় কিতা? তোমার লগে আমি আমার আইজ অতদিনর সম্পর্ক, তুমি কিতা করলায়? হুন, আমার এখন মাথা নষ্ট অই গেছে। হুন, এটা তো আরো বালা, লগর এগুর বইনর বিয়া অইবো। ইখানে তো আমার খুশি লাগে। তোমার খুশি লাগে রে, আমার ভিতর জ্বলিয়া কয়লা অই যায় আর কি। তুমি আমার ছোটকালর বন্ধু, তোমার লগে আমার যাওয়া আওয়া, সব সময় চাইরঙ্গে যাওয়া আওয়া, তোমার লগে আমার পরিচয় আইজতা কিনি, তুমি করলাটা কিতা? আমি তো তোমারে দিলাইছলাম আমার চাচার ঘরর বইন তোমার উপরে গছিয়া, আর তুমি এখন করলাটা কিতা? আমার চাচার ঘরর বইনর মনটা নষ্ট করি দিছো। হুন, আমার লগে আরো 10গু পর্যন্ত রিলেশন। এর লাগি এখন তোর চাচার ঘরর বইন আনলে আরো 10গু আনতাম। আর আমার দ্বারা তো এটা কোনোদিন সম্ভব না। আরে শিমু, ইটা ঠিক করছো না, বুঝছো? ইটা ঠিক করছো। আর তুই তো এটা লগর তা। আচ্ছা, তুই লগর আছস, তুই বন্ধু আছস। এর লাগি ইটা কওয়ার লগে ইয়ো আনা লাগবো, তোর চাচার ঘরর বইন আনা লাগবো। তোর লগর তো চিন্তা করিয়া। ইটা ঠিক করছত না, ইটা ঠিক করছত না, বুঝছো? আচ্ছা, আপনে আসুন এখানে, টাইম বুঝলাম না। তে কিতা করতাম ক? হে দিলাম না, মানষর ইয়ে অইলে মানষে কান্দিয়া কুল কিনার পায় না, এই সে, ইয়ার লাইতে চুই না আসতে আসতে নাই, বুঝলাম। হুন, বিয়া অই যার, ইখান খুশির খবর। কিলা খুশির খবর? আমার খুশি লাগে, তাইর বিয়া অই যা। না, বিয়ার দিন গিয়া রোস্ট দই হকলতা খাইতাম পারমু। ও, নোয়া, নো। বন্ধু কিতা দাওয়াত তো পারি দিব, দাওয়াত তো দিব। আইজ তোর লগে আমার বন্ধুত্ব শেষ হোক, তোর লগে চলাফিরা শেষ, তুই আমার মনর মাঝে আঘাত দিছস। তোর দাওয়াতও শুক্রবারে যাই, তুই বন্ধুত্ব ভাঙ্গি লাইলে ভাঙতে পারো। কিন্তু তোর লগরটা আজ তোর চাচার ঘরর বইন আনা লাগবে, এমন তো না। আর শুক্রবারে দাওয়াত দিছো, ইনশাআল্লাহ পাইবো। ভাই, দাওয়াতটা রাখ। দাওয়াত রাখি, তোর শুক্রবার, আপনার শুক্রবার দাওয়াত আর যারা গিয়া। বুঝলাম না ভাই, বুঝছো নি? মানষর এই সমস্যা অইলে মানষে কান্দে, আর ভাইয়ে দিয়া আসো, ইটা বুঝলাম না। ইটা তো ভালোবাসা লইয়া খেলা করছে ভাই, এ সত্যিকারও ভালোবাসা করছে। খেলা করা, ভালোবাসা। আচ্ছা। হে একটা মন ভাঙ্গা, মসজিদ ভাঙ্গা, শিমিয়ে কয়জন রে? শিমিয়ে কয়জন রে সত্যিকারও ভালোবাসবো? এক লাইনো 10-12 জন পালায়, 10-12 জন রে সত্যিকারও ভালোবাসবো। ইটা বাদ দাও, আইও। ময়লা ধইলে ময়লা যায় না, কইলে ঠিক হো ভাই। না, ইয়া, অন্য কেউ বলছে, তারে আইজ খেদাইলাম নে। আচ্ছা, আইও, ইটা খালি আমার বন্ধু হইয়া তার লগে মাতছি না। কিতা বিয়া খাইয়া আইছি রে, বিয়া দেখছি, কি বিয়া ভালা অইছে, দামান তো সুন্দর আছে। বিয়া খাইয়া আইছিলাম। ও ভাই। আসলে বিয়া খাইতাম, তোমরা হয়তো বা আমার খুশি দেখছো, হাসি দেখছো, তাইরে অবহেলা করছি দেখছো, কিন্তু ভিতর কষ্টটা তোমরা দেখছো না। তুই দেখ, আসাদে আইয়া আমারে, আসাদ আছিল আমার সাথে, তাহলে ওই করে। বেটা কালর বন্ধু থাকা বাদে, আসাদে 8 9 কওয়া তা ঠিক আছে, কারণ তার চাচার ঘরর বইনর লগে ইটা আছে। কিন্তু কিতা করার কারণ অইলো গিয়া, আমার বাস্তবটা এতটা কঠিন দে, যে বাস্তবটা কঠিন থাকায় আমি তাইরে অবহেলা করছি, যাতে তাই তাইর শ্বশুর বাড়ি গিয়া সুখে শান্তিতে তাইর জামাইরে লইয়া থাকতে পারে। বুঝলা না রে বাবা, 1 কিলোর আশায় 2 কিলো হারাইলা। ইটা পাইবা নি মনে করো? 1 কিলো আশায় তোমার দুইটা কুল নষ্ট অইলো, বন্ধুত্ব সম্পর্ক নষ্ট অইলো, ভালোবাসার সম্পর্ক নষ্ট অইলো। জানি আসাদে আমারে আইজকু ভুল বুঝছে, কিন্তু কালকু যে এবলা সত্যিটা জানবো, ঠিকই আমারে বুকো টানবো। আর তাইর বেলার কথা কইবে, তাইর কথা কইবে, তাইর কথাটা আসলে দেখ একটা জিনিস। তাইরে যদি আমি আইজকু অবহেলা করতাম না, ইয়ে করতাম না, আমার যে বাস্তবতা একটা, আমার এই বাস্তবতাটা থাকি আমি মাথা তুলিয়া খাড়া অইতে অনেকগুলা বছর লাগবো। এই বছরগুলার কারণে তাই অপেক্ষা করবো ঠিকই, কিন্তু পরে জানি না কিতা অইবো। যদি কোনোদিন অয় না, তখন তো আমারেও মারবো, আমারে ভুল, আরো বেশি ভুল। এখন যতটুকু ভুল বুঝে, এর চেয়ে বেশি ভুল বুঝছে। আর তাইরও বিয়ার লাখ অইছে, তাইর আব্বা আম্মা বিয়া দিতা। একটা সব বাপ মারও একটা শখ থাকে যে আমার ফুরিটারে অমুক ঘরো বিয়া দিই, অমুক ঘরো বিয়া দিলে হয়তো বা সুখে থাকবো। এ কারণে আমি তাইর লগ ছাড়া লাগছে, তাইর লগে অবহেলা করা লাগছে আমার বাস্তবতার কারণে। তাইর লগে কোনো দোষ আছে না, তাই ঠিকই আমার খুবই ভালা। এখন কি ঘটনা অইছে ভাই, বুঝছইন নি? আমরা তো ছোট তনে দেখলাম যে আসাদ ভাই, শিমু ভাই, কত সম্পর্ক, শিমু ভাই বেমার পড়লে আসাদ ভাই দৌড়িয়া আইতা। যেনতেন অউক, যদি সাগরর মাঝে থাকতাম, তো নৌকা আইতা, আইয়া কইতা আমার বন্ধুরে দেখিয়া আই। ওরা সব খানো দেখছি, মানে চলাফিরা একলগে আছিল দেবা। এখন আসাদ চাচার সম্পর্কটা নষ্ট অইলো, ভালোবাসার সম্পর্কটা নষ্ট অইলো। কিতা করবা আর, নসিবে যেখান আছিল ওখানো বসছে। আসলে নিয়তিটা আমার এতটুকু খারাপ যে নিয়তিটা খারাপ থাকার কারণে দুইটা মানুষের স্বপ্নটা, দুইটা মানুষের আশা, স্বপ্ন, ভালোবাসাটা ভাঙ্গা লাগছে। আমার কারণে হয়তো বা তাই আজকে কষ্ট পার, কিন্তু তাই যদি, আমি দোয়া করি তাই জামাইটা ভালা, তাই জামাইটা যদি ভালা থাকে, হয় তাইরে সুখে রাখে, ওটা অইলো গিয়া আমার সব থাকি বড় পাওয়া। আমি জানি আমি তাইরে ভুলতে পারতাম না, কোনোদিন ভুলা সম্ভব না। তবুও তাই সুখে থাকুক, ওটাই আমি চাই। তাই এত ভালা একটা ফুরি, তাই সুখে থাকতো না কেনে, থাকুক, আমি ওটাই চাই। আচ্ছা রে ভাই, তে আর বলতে মাতলাম, তুই বাড়িত মনে হয় যাইতে। আর তাও খাওয়া খাইতাম। এটা স্বপ্ন নষ্ট হইলো, বন্ধুত্ব স্বপ্ন নষ্ট হইলো, ভালোবাসা স্বপ্ন নষ্ট হইলো। আমার আসলে আশাটা কিছু করে 1 কিলোর আশা 2 কিলো। আসলে আমার আশাটা কিচ্ছু আছে না। আশাটা আছে, আশা বা স্বপ্ন যাই হোক, সবটা আছে তাই। বাস্তবতাটার মুখোমুখি হইয়া আমি সব স্বপ্নগুলা মাটি চাপা দেওয়া লাগলো। সব একটা গ্লাস ভাঙলে দিলাম, গ্লাসটা জোড়া লাগানি যায় না। আমার লাইফটাও ভাঙি গেছে, জানি লাইফটা জোড়া লাগানি যাইতো না, আর লাগাইলেও দাগটা থাকবো আস্তা জীবন। আচ্ছা রে ভাই, তে আর যা, ভালো ওকে ভাই, যাই। আচ্ছা, তে রাখি, ভালা থাকো। আমি জানি আমার মনের অবস্থা। আমার একটা বিয়ে হয়ে যায়। কিন্তু আমি জানি। আমি না পারতাম বাস্তবতাটা এড়াইয়া যাইতাম, না পারতাম কষ্টগুলা ভুলিয়া থাকতাম। তোমারে যদি পাইতে হয়, তে আমি বাস্তবতাটা এড়াইয়া যাইতাম। বা আমার কাছে এখন বাস্তবতাটা এতটা কঠিন যে কঠিন থাকি আমি ফিরিয়া গিয়া তোমারে পাইতে পারতাম না। এটা কি আর? তোমার লগে অভিযোগ করাটাই বলা। এতে আমারে ভুল বুঝছে। তোকে ডাক্তার। তোমারে আয়ু দিয়া, দাঁত রাখলাম, পালাতা। তারা একটা বুঝতো আমার মনের অবস্থা। আমি কিলান তাইরে বুঝবো, আমি নিজেও জানি না। কিন্তু তাই সুখর লাগি, তার লগেও বন্ধুত্ব ছাড়া লাগে, তাইরেও অভিনয় করা লাগে। তাই এতে সুখে থাকুক, আমারে ভুল বুঝিয়া হইলেও, আমারে সারা জীবন দুষিয়া হইলেও, অভিশাপ দিলেও, তাই সুখে থাকুক, সবটাও আমি চাই। আর আমি কিতা Thanks for watching. like and comment. Subscribe.